남편이 옆방에서 잘 자고 있구나. 거실에서 지금 NS 쇼핑 켜놓고 계신데도 잘 알겠죠. 예. 네. 저도 이거 좀 잦아들면 난 들어가야지 하는데 잦아들지가 않고 있으시다면 네. 노이리스의 도움으로 편안한 잠자리 함께 해보시기 바랍니다. 네, 저희가 런칭 때부터 정말 많은 사랑 받아왔었고요. 네. 그리고 많은 분들께서 노이리스에게 감사의 표시, 또 만족도를 보내주고 계시는데요. 지금 현재 구성부터 안내를 해드리고 먼저 주문 전화 받으면서 이야기 나눠보도록 하겠습니다. 일단 주문번호 자동주문 전화 1번 선택하시게 되면 노이리스 본품만으로 총 8개월에 4개월분을 더해서 총 6병을 가져가시는 거고요. 그리고 노이리스 자동주문 전화 2번 선택하시게 되면 노이리스 8개월분에 비즈백에 LS가 54,000원에 해당하는 비즈백에까지 선택하실 수가 있는데 어떤 번호를 선택하시던 무료 체험 한 병이 포함된 구성이라는 것 꼭 기억해 보시기 바랄게요. 무료 체험은 이런 상품을 직접 사용해 보는 게 가장 좋은 방법이잖아요. 무료 체험 한 병이 모두 포함되어 있는 구성이니까 어떤 번호를 선택하시든지 여러분들께서는 직접 경험할 수 있는 기회 있을 거고요. 그동안 노이리스를 사랑해주신 많은 분들께 감사 인사를 드리고자 오늘 노이리스 사용 후기를 남겨주실 수 있는 기회를 마련해드렸습니다. 샵 6700에 유료 문자를 보내주시게 되면 지금 참 노이리스에 대해서 네. 다양한 후기들을 저도 많이 봐왔었고 제 블로그에 통해서도 많은 분들께서 기록을 남겨주셨는데